หลาย มาปะกั๋นจั่วโมงตี้สองสุดท้าย รายก๋านสารธรรมยามแลง ซึ่งก็จะได้สลับสับเปลี่ยนกั๋น ตึงอาตมาภาพตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน ตึงได้ไปตี้ไหนตางใด เฝ้าดอยอยู่เนี่ยนะ กั๋นได้ฮับข้อความหรือว่าไลน์เปิ้นบอกมา เฮาก็เกมเน่อเกมโต แต่เปิ้นก็โทรมา ของตุ๊ลุงนี่มันอย่างนึ่งนะ มันขิมอ่านไลน์นะ ซำเตอนะ ปอข้ามวันแต่จะอ่านก็มี มันลืมอ่านไลน์ก็มีนะ อาจ๋ารย์พระครูเปิ้นก็ว่า จะจ้วยแบ่งเบาภาระกำเน่อ วันนี้ผมบ่ได้อยู่ตุ๊ลุงนะ เปิ้นก็แจ้งบอกว่าจะไปส่งน้ำศพตังพระคุณเจ้า ตี้เปิ้นอยู่วัดหัวข่วง หัวข่วงก็ตำบลสองแควติดกั๋นเนี่ย ศรัทธาญาติโยมนะ เปิ้นส่งน้ำศพสาธุเจ้า เปิ้นก็ละสังขารไปเนาะ เป๋นธรรมดา อันตำบลขอบคุณโยมตวยเน่อ ตี้เปิ้นอยู่ป่านป่าแดดนะ เปิ้นว่าตุ๊ลุง แจ้งตุ๊ลุงบอกเกิดเน่อ ตุ๊ลุงเสยเนี่ยเปิ้นสิกไปแล้วลู เปิ้นไปอยู่กับลูกกับหลานแล้ว โอ้ ขอบคุณเน่อตี้บอกมาเนาะ เอี้ยว ศรัทธาญาติโยมตังหลาย เฒ่าแก่แหล่หม่อนมา อยู่ไปในนี่ซ้ำฮ้ายนะ ศรัทธา ตุ๊ลุงมากึ๊ดอยากตี้จะเฒ่า เฮ้ย แล้วเดี๋ยวนี้มันเฒ่าได้ก้า ตุ๊ลุงก็เฒ่าอยู่นะเนาะ ก็เลยว่าเวลาตุ๊ลุงคังโอะคังโอยนะ เวลาสุมาเต๊อะอยู่ดีมีสุขหลง สมมุติว่าตุ๊ลุงเนี่ย ติดตั๋งติดเตียงนะ ใผจะมาผ่อมาโกยตุ๊ลุงเนี่ย กึ๊ดไปอนาคตะเหมือนกั๋นนะ เห็ดขอนมีเห็ดพองยังแควนอีกเนาะ เอี้ย ศรัทธาเนาะ เนี่ย ตุ๊ลุงเสยเนี่ย เปิ้นมีลูกหลานหลายเนาะ เปิ้นก็ว่า บั้นปลายชีวิตมันกุกกะนาโมย ก็เปิ้นก็ไปอยู่กับลูกกับหลานนะ ผ่อก้อยดูแล เอี้ย ศรัทธาเนาะ คนเฮาเนี่ยเกิดมาบุญก๋องดิน กิ๋นบุญก๋องอาหาร ทำงานบุญก๋องเงิน เดินบุญก๋องทราย เนี่ย ต๋ายบุญก๋องฟอน นอนบุญก๋องไฟ ดู สุดท้ายเหลือแต่ก้อนขี้เถ้า เนี่ย แล้วก็เอาไปบ่ได้สักอย่าง มีก้าบาปกับบุญเต้านั้นเน่อ ตี้จะตวยเฮาไปนะ ศรัทธาญาติโยมตังหลาย เนี่ย จาติ จรา พยาธิ มรณะ ก๋านเกิดแก่เจ็บต๋าย ตุ๊ลุงก็ตึงว่า ผาถนาสวดโยโกฮ้อง อธิษฐานจิตแผ่เมตต๋าแล้ว ก็ขอว่าหื้ออยู่ดีมีสุข เอี้ยกะเนาะ แผ่เมตต๋าหื้อศรัทธาญาติโยมตังหลายทั่วไป หื้ออยู่ดีมีสุขกั๋น มีความสุขกายสบายใจ๋ ใผตี้ว่าจะละสังขารจะไปก็ขอไปโดยดีอะนะเนาะ ไปโดยดี ตี้ว่ามันจะว่าไปอย่าง โอ้ ผ่อบ้านเปิ้นเมืองเปิ้นเอามานอนเล็งลายกั๋น อันนี้มันใค่ต้าเน่อ ศรัทธาเน่อเนาะ ขอหื้ออยู่ในท่ามกลางลูกหลานตานเต้า ไห้ฮอนวอนตุ๊กอยู่ก๋างเติ๋นก๋างโฮกค่อมหั้นนี่นะ คนเฮาเนี่ยมันจะฮู้ดู ฮู้วันเกิดแล้ว ฮู้วันต๋าย 7 วันนี่มีสักวันเนาะนะ แต่มันมาต่อยตูเฮาบ่ได้ แล้วเฮาจะต๋ายลักษณะแบบไหน จะต๋ายตี้ไหน โฮงยา หรือว่าตี้ก๋างเติ๋น ท่ามกลางลูกหลานไห้ฮอนวอนตุ๊ก หรือว่าจะหน้าข้างถนนก็จะได้ก็ มันบ่แน่สักอย่าง ศรัทธา อนิจจังเน่อ อนิจจังแต๊ๆ เนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เลยจะเอาเรือรถไฟชีวิตมาอู้มาจ๋าเนาะ โอ้ ขอบคุณเน่อ เปิ้นตักมาตังหลาย คุณแม่ชีจินพานีเน่อ เปิ้นทักทายมาตังหลาย ขอบคุณแม่ชีเน่อ แล้วก็มีเมตตาบารมีธรรมาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ไหว้สานะครับเน่อ แม่แสงเอ่ยนะ ชุติวงศ์ เปิ้นก็ฟังอยู่เน่อตุ๊ลุง เปิ้นอยู่ปู๊น อยู่อันแม่โป่งไปเนาะ ยายจันทร์ คุณยายจันทร์ แม่จันทร์ก็ขอบคุณเน่อแม่จันทร์เน่อ ตี้เปิ้นได้ฟังอยู่อี้โดนะ แล้วก็ลายนี้ต่อไป โอ้ อันนี้ตั๋วต่างประเทศอะ ตุ๊ลุงอ่านนะเน่อ ตุ๊ลุงจบสูงเนี่ย บ่ต้องไปเป้าไปตานมันนี่ ตั๋วเคอยู่หน้ามันนะ ว่าตั๋วกะไอ้กันเนี่ย เนาะ แล้วก็คุณแม่จงดีนะ ปวดโต นี่แม่จงดีเปิ้นก็อยู่ปู๊น อันนี้ เปิ้นว่า ดำขาว ดำแล้วขาวนี่ผมเน่อตุ๊ลุงเนี่ย ยาวแล้วสั้นนี่ต๋า มั่นกับคอนนี่ฟันนี่คือเขี้ยวเนี่ย หย่อนแล้วตึงนี่หู ไอ้โด โอ้ ขอบคุณเน่อ ตอบถูกเลยได้ 3 คะแนน ขอบคุณเน่อ ค คุณแม่จงดี มหาอุบาสิกาแก้ว ขอบคุณคุณโยมนวลนิช ชวชาติตวยเน่อ เปิ้นก็ฟังอยู่ แม่ทองคำ พรหมมินทร์นะ ตี้เปิ้นส่งเฟซ จะว่าอันนี้ก็เน่อ ศรัทธาเน่อ เรือรถไฟแห่งชีวิตนะ ฟังอยู่เน่อเจ้า ขอบคุณคุณโยมแม่นวลนิชตวยเน่อนะ เอา ลองฟังอันนี้ผ่อเกินกิ๋นใจ๋เหมือนกั๋นเน่อ ศรัทธาญาติโยมตังหลาย รถไฟสายชีวิตชอบมาก อ่านแล้วก็จะได้มีคติธรรม อ่านแล้วบ่เบื่อบ่ก๋ายนะ ศรัทธาลองฟังก่อนเน่อ ชีวิตเหมือนกับก๋านเดินตางเน่อ ตึงวันนี้นะ เฮา ชีวิตเหมือนก๋านเดินตาง เรือนร่างเป๋นตี้อยู่อาศัย เปิ้นว่าโดยสารนะ ชีวิตเหมือนกั๋น ก็เดี๋ยวไปฟังโทรมาเถอะนะ ตุ๊ลุงอ่านในไลน์อะ ชีวิตเหมือนก๋านเดินตางนะ โดยเฮาขึ้นรถโดยสารรถไฟปะนะ มีสถานีต่างๆ มีก๋านเปลี่ยนเส้นตางพ่อง จ๋นกระทั่งอุบัติเหตุก็มีนะ รถไฟเนี่ยนะ เฮาขี่รถไฟปี๋นี้โม่นแต๊ คืออย่างเมื่อฮอดปี๋แล้ว เฮาไปตี้สบเติ๋นเนาะ โอ้ รถไฟมันมีตางโก้งตางหน้า ว่าลูกหลานนั่งอยู่ฮิมเฮานะ โอ้ย เป๋นว่ามันแซงบ่ได้ลูกนะ เยอะ ก็ขบวนหน้าแม่ เป๋นว่าอันเดียวกั๋นน่ะนี่ ก็มันบ่ใจ้แล้วนั้น ก็อันเดียวกั๋นนะไก่เนาะ เออ มันกดผ่อเนี่ย บ่โต้ ไปรถไฟก็โม่นเหมือนกั๋นนะ ซ้ำเตื้อก็หันตุงหันนา หันป่าเขาลำเนาไพร หันบ้านหันจองไป มันธรรมชาติดีเนาะ เฮาขี่รถไฟนะ มันฮ้อนเนาะ ว่าวันนั้นโม่นก่ะ วันนั้นกั๋นไปตวยคุณพ่อสะอิ้งเนี่ย มันได้นั่งเออเนี่ย คุณพ่อสะอิ้ง ปะมาให้ตุ๊ลุง เดี๋ยวผมจะเอาไปนั่งโน่นไหนเนี่ย ไปห้องขบวนโบอิ้งนั้นก็ติ๋มว่ะ เปิ้นยกมือไหว้ซ่องอะไร เฮาก็ ผ่อตี้นั่งก็มี อาจ๋ารย์พระครูเนี่ย โอ้ เปิ้นออกง่ายเต้าแล ไอ้ดุมต้องไปนั่งแล้วไอ้เนี่ย เออ ปดไปมีตี้นั่งอะ เปิ้นจองกั๋นหมดนี่เนาะ อันมีป้อสะอิ้งอะ ไปมีตี้นั่ง เจเจได้นั่งยืนเป๋นนายแบบมาสุดตาง มีตี้นั่งอะ ขอบคุณแม่แสงเอ้ยเนาะ แล้วก็สถานี ศรัทธาญาติโยม แล้วแต่สถานีใดตี้สถานีนึ่งเนาะ เดี๋ยว มันอุ่นออกเริงอะ ตุ๊ลุงเดียวกั๋นเนาะ เฮาขึ้นรถไฟขบวนนี้ไป เฮาถือว่ากำเนิดนะ รถไฟนี่เป๋นตี้กำเนิด มีหยังพ่อง คือมีกำเนิด มีปอ มีแม่ คือคนตี้ตี๋ตั๋วของเฮาอะนะ เปิ้นซื้อตั๋วของเฮา เปิ้นตี๋ตั๋วของเฮาแล้ว อี่ปออี่แม่เขานี่นะ เฮาจื้อว่าท่านจะเดินทางไปโดยรถขบวนเดียวกั๋นเนี่ยนะ เดินทางไปตลอดไป แต่แล้วสถานีใด ตี้สถานีใดสถานีนึ่ง ท่านตังสองก็จะต้องลงจากรถไฟไปนะ ปล่อยหื้อเฮาเพียงลำพังกับก๋านเดินตางเนี่ย เออ อี่ปอลงสถานีหน้านี่แล้ว ไปสักเหมือนนั้น อี่แม่ลงนำสถานี ก็คือว่าเปิ้นล้มหายต๋ายจากไปนั่นเองนะ แล้วก็วันเวลาผ่านไปนะ เฮาก็โดยสารไปเรื่อยๆ เนาะ ก็จะมีผู้โดยสารคนอื่นๆ ก็จะขึ้นรถกั๋นมาเรื่อยๆ ขึ้น หมายความว่าขึ้นรถมาก็หมายความว่าเกิดอะ เกิดมากั๋นเนาะ หลายๆ คนก็จะเป๋นตี้ฮัก พ่องก็จะเป๋นตี้ฮักตี้ผูกพัน เป๋นปี้เป๋นน้องเฮา เป๋นเปิ้นเฮาก็มี เป๋นลูกเป๋นหลาน จ๋นกระทั่งว่าเป๋นตี้ฮักแห่งชีวิตของเฮาก็มีนะ ปี้โผโตเมกั๋นไปเอกอะนะ ในรถไฟกั๋นนั้นนะ รถไฟแห่งชีวิต หลายคนเนาะตี้ลงก๋างตางมีนะ ศรัทธานะ ตี้ลงก๋างตาง ลงก๋างตางก็คือว่าทิ้งไว้แค่ความทรงจ๋ำ ความอ้างว้างนะ และก็คิดถึงอันถาวรในชีวิตนะ เออ มันลงรถไปก่อนเฮา มันขึ้น ก่ำลังขึ้นมา เหมือนนั้นมันลงไปก่อนเฮา ก็คือหมายความว่ามาก่อนแต่ไปก่อน นี่เนาะ ศรัทธาเนาะ หลายคนเนาะตี้ลงไปก๋างตางนะ แล้วก็ทิ้งความทรงจ๋ำไว้ แค่ว่าความตี้ว่าอ้างว้าง หลายๆ คนจากไป อย่างตี้เฮาบ่ตันได้สังเกตด้วยซ้ำว่า เขาลุกจากตี้นั่ง แล้วก็ลงรถไฟไปเมื่อใดแล้ว เออ แซมพองเฮาก็บ่ฮู้เด้อนะ ปิดแอร์กั๋นเด้อ โอ้โห หนาวหอ อ้าว ลงรถไปเมื่อใดบ่ฮู้เนาะ แล้วก็ศรัทธาญาติโยมตังหลาย ก๋านเดินตางโดยรถไฟ รถไฟชีวิตนี่นะ ขบวนนี่นะ มันจะเต๋มไปโดยความลื่นลม ความโศกเศร้า ความมหัศจรรย์ ความสมหวัง ความสวัสดี กำอำลา และกำอวยพรให้โชคดี นี่ มันมีในนี่หมดนะ ศรัทธาญาติโยม ในรถกั๋นเนี่ยนะ พ่องก็สมหวัง พ่องก็ผิดหวัง พ่องก็ต่ำอ้อยต่ำคอยไปอีกอะนะ ก๋านเดินตางนะ ศรัทธาญาติโยม ก๋านเดินตางตี้ดีตี้สุดก็คือ ก๋านได้จ้วยเหลือในคนในรถไฟเฮาอะนะ นะ อยู่คนข้างเคียงเฮาเนี่ย เวลาเปิ้นเมารถนี่เนาะ เปิ้นเมารถ เฮาก็เอายาดมยาหอมหยังหื้อเปิ้นเนี่ย บริก๋ารเปิ้น เปิ้นตึงว่าเดี๋ยวขึ้นรถเมล์รถไฟหยังก็ต๋ามเด้อ เปิ้นตึงหื้อกิ๋นยาแก้เมาไว้ก่อน ดูนั่นเป๋นหยังหรอ พวกใค่ขี่ไปเฮือบินบุ เมาหัวซะหน่อยซ้ำโมนแล้ว กั๋นได้นั่งรถก็เป๋นว่าโมนอะ ตุ๊ลุงอะ ขี่รถหยังก็ต๋ามแหละ มันก็เฮาขี่ล้อ มันก่อนนี่จัดโมนเนี่ยเนาะ ขี่ล้อโง่นี่นะ มันก่อนเนี่ยคนเฒ่าก็ดูว่าคางล้อเนี่ย ก็หันล้อก็หันบ่ได้นี่ ล่อมแล่มล่อมแล่มไปก็ไปแขวน แขวนล้อเปิ้น คนเฒ่าเอาไม้แส้ฟาดมาเนี่ย โอ้ย ก็เยียะมาคางล้อนั่นเลย แล้วเดินไม่ได้ด้วยกั๋น ล้อจุย ไปแขวนล้อเปิ้นเนี่ย นี่ เนี่ย ก๋านจ้วยเหลือตี้ดีตี้สุด คือก๋านจ้วยเหลือ ได้ฮัก ได้มีความผูกพันสัมพันธไมตรีตี้ดีหื้อกับเปิ้นนะ ผู้โดยสารทุกคน ก็คือว่าคนสิ่งตี้แวดล้อมเฮาเนี่ยนะ คือว่าเป๋นเปิ้นโลมแก่เกิดแก่เจ็บต๋ายเหมือนกั๋น แน่ใจ๋ว่าเฮาจะต้องหื้อสิ่งตี้ดีตี้สุดหื้อเขาไปนะ เปื้อหื้อก๋านเดินตางของพวกเฮาตังหลายมีความราบรื่นนะ และก็สะดวกสบายเน่อ ศรัทธาเน่อ นะ ก็จ้วยเหลือเฟื่อฟายกั๋นไป เปิ้นเรียกว่าโลกใบนี้น่ะ เป๋นตี้ท่องเที่ยวหรอก เฮามาแอ่วกั๋นตึงหมดน่ะ โลกใบนี้นะ เปิ้นเดี๋ยวนี้มันใค่หน้าแอ่วไปตี้ไหนเน่อ อยู่กับหอกับเฮือนน่ะหลวงเน่อ มันบ่หน้าแอ่วไปไหนนะ อยู่เฮือนหั้นเนาะ นะ ความน่าพิศวงของก๋านเดินตางอันวิเศษยอดเยี่ยมนั้นก็คือ ตั๋วเฮาเอง ศรัทธาเน่อ ตั๋วเฮาเอง ก็ เฮาก็บ่ลวงฮู้ล่วงหน้า ว่าเฮาเนี่ยจะไปลงสถานีตี้ไหน แต่ศรัทธาญาติโยม เฮาจะไปลงสถานีไหน แต่มันสุดตางกา มาเถิงตังใด เถิงเวลาเฮาลงจากรถไฟแล้ว เฮาก็ไปสู่โลกหน้ากั๋นต่อไป กั๋นเนาะ ฉะนั้น เฮาต้องมีจีวิตหื้อแจ๋วตี้สุดว่ะ ปรับปรุงตั๋วเอง ฮู้จักลืม ฮู้จักหื้อ ฮู้อภัย ฮู้จักหื้ออภัย แล้วก็หื้อสิ่งตี้ดีๆ ตี้สุดแก่คนตี้รอบข้างเฮานะ ในขณะตี้เฮานั่งรถไฟอยู่นั้นนะ หื้อสิ่งตี้ดี คอยจ้วยเหลือเฟื่อฟายคนในขบวนโบอิ้งเดียวกั๋นนะ คนตี้เปิ้นยืนนำไปก็หื้อเปิ้นนั่งหื้อพ่อง เนาะ เพราะว่าต้องจ้วยเหลือเฟื่อฟายกั๋นไป ศรัทธาญาติโยมตังหลาย เพราะว่าเฮาบ่ฮู้ว่าเฮาจะไปลงสถานีใด สำคัญเหลือเกินตี้เฮาควรทำอย่างนี้นะ เพราะว่าเมื่อเถิงเวลาตี้เฮาจะต้องลุกจากตี้นั่งแล้วเนาะ ท่านผู้โดยสารทุกท่านโปรดทราบ สถานีหน้านี้ เตรียมตัวที่ผู้โดยสารที่จะลง อย่าลืมสัมภาระนะ สัมภาระนั่นก็คือคุณงามความดีของเฮาตี้ทำไว้นะ อันนี้มันจะติดสอยห้อยต๋ามเฮาไปตลอดเวลา สัมภาระจีวิตจิตใจ๋เฮาเนี่ย กึ๊ดผ่อลอ เฮาจะลงไปตังหน้าเนี่ย เฮากึ๊ดต๋อนใดหยังได้พ่อง โอ้ สัมภาระเฮาดู กระเป๋าเฮาดู หยังเฮาดู เหมือนกับเฮาจะเกียมตั๋วก่อนต๋าย มีหยังพ่องเกียมตั๋วก่อนต๋าย ก็เฮาทำบุญไว้แล้วนะ บุญนั่นน่ะจะปาเฮาไปสู่โลกหน้าเนาะ ศรัทธาเนาะ ทำบุญไว้เต๊อะนะ สำคัญเหลือเกินตี้เฮาจะต้องควรทำคือ เพราะเมื่อเถิงเวลาตี้จะต้องลุกจากตี้นั่งแล้ว เปื้อลงจากรถไฟแล้วนะ เฮาจะลงจากรถไฟไปแล้ว เฮาจะได้ทิ้งความทรงจ๋ำตี้สวยงามไว้หื้อแก่คนตี้อยู่ตังหลังเนี่ยก่ะนะ ตี้จะต้องโดยสาร เดินตางโดยสารรถไฟข ขบวนนี้ต่อไป อาจจะต้องทำดีไว้หื้อถูก ทำลูกไว้หื้อหลานนะ ศรัทธาญาติโยม แล้วก็เปิ้นก็บอกว่า ขอบคุณมากๆ ตี้มาเป๋นผู้โดยสารคนนึ่ง ในขบวนรถไฟชีวิตของกั๋นและกั๋นเน่อนะ ขอหื้ออันผู้ร่วมการเดินทาง ท่านพบพานแต่ความรื่นรมย์ในการเดินทางบนขบวนรถไฟสายชีวิตนะ ครั้งตี้หนึ่งเนี่ย ในช่วงเวลาหนึ่ง และสถานีใดสถานีหนึ่งตี้เฮาจะต้องมีโอกาสเดินทางร่วมกั๋นไปนะ จบ ศรัทธาญาติโยม โอ้ ขอบคุณเน่อ ขอบคุณคุณแม่ทองคำ พรหมมินทร์ จากอินทขิลแม่แตงเน่อ เปิ้นส่งมาหื้อ วันพูกจะเอาของแม่เดือนเพ็ญ ทิมหว่าง เปิ้นส่งมานะ แล้วก็จะได้ก่อยยายจันทร์พ่อง แม่แสงเอ่ยเขาพ่องเนี่ย เปิ้นตึงส่งมาดอก ก็เป๋นผู้ตี้จัดรายการร่วมกั๋นเนาะ คุณแม่จงดีมีหยังก็ส่งมาเน่อ ตังเมืองฝางนี่นะ แล้วก็ อ้าว ศรัทธา รถไฟชีวิตก็จบไป ต๋อนนี้ไปตุ๊ลุงก็เอาอันนี้มาว่าแถมกำนึ่ง ศรัทธาญาติโยมตังหลาย วันพูกนี้ตุ๊ลุงก็จะเอาอันนี้มาอู้มาจ๋าแถมเนาะ ศรัทธาญาติโยมตังหลาย จะได้สอดธรรมของตุ๊ปี๋สมเพชรตี้เปิ้นส่งมาแถมนะ ศรัทธา ธรรมนำธรรมกำสอน แล้วก็ค่าวฮ่ำของอันป้อเท่งเนี่ย อันนี้ยังบ่ได้ว่ามันแต่ดู บ่ได้รีบพร้อมด้วยนะ กำ ให้สังเกตตนเองว่าเมื่อปิ๊นอย่างนี้หรือไม่เนี่ย เฮาปิ๊นอย่างอี้ก่อ ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา มันมี 12 อย่างมีหลวงบ่เดีย ลองสังเกตตั๋วเองว่าเฮาปิ๊นอย่างนี้หรือไม่ นึ่ง คนรุ่นน้องยกย่องว่าเป็นพี่ เนี่ย ปิ๊นปี้อ้ายใต้โหเขาว่าเดีย เปิ้นว่าลูกพี่ ลูกพี่ ปี้ ปี้ อ้าย อ้าย แซมพ่องนี่เปิ้นยกย่องดอก ปิ๊นปี้อ้ายใต้โห เปิ้นนับถือเคารพกั๋น แต่ว่าซ้ำเตอนี่ก็ โอ้ ปิ๊นเรื่องปิ๊นราว ปิ๊นปี้อ้ายใต้โหเฮา ละอ่อน ลิ้นหน้าลิ้นต๋าก็มี เพราะว่าอันบ่ถือว่าปิ๊นปี้อะ นะ สอง เด็กตี้บ่ใจ้ลูกใจ้หลานน่ะ ชอบเรียกเฮาว่าลุงหรือป้า เนี่ย คันเขาฮ้องหั้นก็ดีนะ ศรัทธาญาติโยม ลุง ลุง เนี่ย ป้า ก็หมายความว่าเปิ้นถูกต้อง เปิ้นฮ้อง ปิ๊นปู่ปิ๊นลุง ซ้ำเตอก็ ลุง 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 ขี้ไปฮ้องอย่างอั้น ยังบ่ฮ้องอ้ายบ่ะ ก็มันเฒ่าแล้วเนี่ย เปิ้นฮ้องอ้ายเลยเนาะ อย่างเตือนนะ ปอมันนะ เฮ้ย ฮ้องอั้นก่ะ ฮ้องป้อ ฮ้องอย่าหื้อ ฮ้องอ้ายก่ะ มีตี้ไหนเนาะ ข้อตี้สาม ใช้แว่นสายตาเป็นประจำ นี่ อย่างตุ๊ลุงนี่ใจ๊เฉพาะอ่านหนังสือนะ นายหลวงเนาะ ใจ๊เฉพาะอ่านหนังสือนะเนาะ คันถ้าว่าเฮาออกไปตางนอกห้องแล้วก็ต๋าธรรมดาเฮานี่ก่ะนะ ผ่อไปต๋ามธรรมดา ข้อตี้สี่หลวง มีผมเส้นดำแซมขาวหรือไม่ นี่ หัวหงอกซุนซานเอิมเดี๋ยวเนี้ย มันบ่าเดี่ยวนี้นะ ศรัทธา มันเอาแน่บ่ได้เฮ้ย มันเอาแน่บ่ได้นะ ซ้ำเติมละอ่อน 40 50 หัวขาวสุนบุญก็มีนะ ซ้ำพ่องก็บ่โธ่ อย่างหลวงพ่อกับตุ๊ลุง หลวงพ่อเนี่ย ผมหัวย่ำหงอกนะ คนแก่หรือเฮาเนี่ย เฮาเนี่ยผมหัวบ่หงอก มันแน่นะ ศรัทธาเนี่ย อย่างตุ๊ลุงนี่มันโตเท่าจี่ยังมันน้อยนะ เนี่ย มันเลยหงอก หงอกยังไปมันป้อมันล้านไป เอาข้อตี้ห้าเนาะ เพื่อคุยอย่างกับผม ผมมันอยู่บนหัวหมดเนาะ จะมันหยัง ข้อตี้ห้า อายุ 50 ปีขึ้นไป อันนี้เปิ้นว่า จะหมายความว่าจะคือ อายุ 50 ปีขึ้นไป ก็เกิ่งร้อยก่ะเนาะ 50 ปีนี่นะ ข้อตี้หก ได้รับเชิญไปฌาปนกิจศพบ่อยๆ นี่ ก็มันเป๋นธรรมดา งานสังคมโล งานเจ็บงานต๋ายเนี่ยเนาะ ศรัทธาเนาะ แถมเดี๋ยวนี้เปิ้นก็ทัดรัดเนาะ เปิ้นว่าบ่หื้อไปจ่อไปอยู่กั๋นมึนไปหนักลำไปก็บ่ได้นะ เดี๋ยวนี้เปิ้นบ่หื้อไปจุไปโลมกั๋นหลาย ไปหมอกปอสมโกนเนี่ยเนาะ ศรัทธา ไปหันหน้าหันต๋านะ ก็ทยอยกั๋นไปนะ ศรัทธา ข้อตี้เจ็ด อาหารตี้ว่าอร่อยอร่อย ก็ไม่ค่อยชอบ นี่ ก็มันอันลิ้นเฮานี่นะ ชิวหาเนี่ย โอ้ ก็มันไปเหมือนเก่า อย่างเฮาเมื่อก่อนเนี่ยใช่ไหม โมงนี่นะ ปอแก่น้อย ก็อั้นก็ไปเด็ดเปิ้นมาแล้วเอามากับเกลือ กิ๋นไปหมดแล้ว โมงใหญ่ โมงก่อนนี่มันโมงงาเนาะ โมงแก้ว โมงงาเนี่ย คบกิ๋นนี่โพะ โพะ โพะน่ะ เขี้ยวมันดีอ่ะ คบกิ๋นบัดโต้ เดี๋ยวนี้ขีบนี่นะ โอ้ ตึมลูกอ่ะ มันเค็ดเขี้ยวหลง มันเค็ดเขี้ยวนะ เนี่ย มันลิ้นเฮามันสัมผัสดู ศรัทธาเนาะ ลิ้นเฮามันสัมผัสแล้ว อย่างก่อนน่ะเนาะ สมมุตินะ อัน คนก่อนเนี่ย โต้ ลุงตั๋วนั้นเนี่ยเปิ้นว่านะ แต่ก่อนนี่นะ โต้ อี่ป้อนะ ยามเมื่อหนุ่มๆ นะ เหล้ามาขวดนี่เนี่ยเมาเลยเนี่ย เปิ้นว่านะ เพราะว่าแฮงป้อมันดีนะเนี่ย เลือดลมมันไหลสะดวกสบาย เฮามันหนุ่มใหญ่อะ เดี๋ยวนี้เรามาใส่สักสองสามตองเนี่ย ปุดต๋าลายผุย เออ มัน ร่างกายเฮานี่มันเหมือนเก่านะ อันนั้นเปิ้นว่าคนเฒ่าอายุ 60 ขึ้นไปนะ ศรัทธา เพราะว่าภูมิต้านทานเฮานี่มันหน้อยไปแล้วนะ กับเปิ้นจะฉีดวัคซีนกั๋นนะลุงเน่อ ตุ๊ลุงนี่เดี๋ยวถามหมอก่อน หมอ ยาสลบมีก่อนะ อ๋อ มันไปเป๋นอย่างตุ๊ลุงจี๊ดเดียวนะไง เมื่อก่อนเนี่ยเฮาฉีดยาเนี่ยเปิ้นว่านึ่งเฮาใจ๋ดีเด้ ว่า ก็มอกมดแดงขบนี่ไงวะ เปิ้นว่านะ ข้อตี้แปดลง อาการเหนื่อยหอบ เมื่อขึ้นสู่ที่สูงหลายๆ ชั้น เออ ก็เป๋นธรรมดาเนาะ แต่ตุ๊ลุงเตียวขึ้นดอยอะ ตุ๊ลุงออกก๋ำลังโด เตียวขึ้นดอยนาคนี่นะ ดอยเจ้าอาจ๋ารย์พระครูปัญญาสังฆการเปิ้นก็ เปิ้นไปบอกดูมัน ตึงหมดในตุ๊ลุงนับของมันจะมี 256 สี่นะ โอ้ ว่าเปิ้นลูกศิษย์เปิ้นมากะ โอ้โห เปิ้นก็มา ท่านมหาก็มา ท่านพระครูเปิ้นก็มาอู้มาจ๋ากับตุ๊ลุง โอ้ เปิ้นเป๋นกั๋นเองดีเน่อ โอ้ เฮานี่หาเกรงใจ๋เปิ้นกะ เปิ้นฮู้จักหมดแล้ว เมื่อก่อนนี่เปิ้นมาอยู่ตังวัดป่าเฮงกองงาม เปิ้นฮู้จักพระครู พระครูเจ้าคณะตำบลเขาหมดแล้ว แล้วก็เปิ้น ดู เผินเปิ้นน่ะ ตี้เปิ้นสุมา แต่ตี้เปิ้นมรณภาพตี้ห้วยโกนปู้นน่ะ จื้อหยังก็ลืมไปละนะ เปิ้นเป๋นตุ๊เจ้าตี้วัดป่า อันนี้กะวัดอันป่ากองงามอะนะ เปิ้นเป๋นเผินเดียวกั๋น แล้วก็เปิ้นเป๋นประธานพระธรรมจาริกนี่กะ เอาเปิ้นก็มาแอ่วว่าเนี่ย โอ้ เปิ้นถือเนื้อถือโตเน่อ เปิ้นก็เตสน์รายก๋าน ตุ๊ลุงก็ฟังเปิ้นตลอด ครูบาแก้วเปิ้นก็เว้นตาเน่อเนาะ อาการเหนื่อยหอบเมื่อขึ้นสู่ที่สูงหลายชั้นเนาะ ขึ้นตึกขึ้นรามนี่กะเนาะ ศรัทธาเนาะ มันก็มีก๋านเหนื่อยหอบพ่องเป๋นธรรมดา ตุ๊ลุงเตียวขึ้นมานี่ เตียวขึ้นนั้นจะเถิงลุ่มปู้นแต่ว่าเต๊อะนะ เพราะลุ่มมันละอ่อน มันจุกั๋นตี้อ้ายเขา ไปเถิงก็สักสามโซนนี่เนาะ ได้สองโซน แล้วตังโซนนึ่งแต่เตียวไปไก๋นะ เขาละอ่อนเขาจุกั๋น เปิ้นเขาออกก๋ำลังเหมือนกั๋นน่ะ เขาเอารถถีบมาจุกั๋น ตุ๊ลุงก็ว่ายขึ้นมานี่ ว่ายเตียวขึ้นมา เตียวขึ้นมาเองอะ แล้วก็ข้อตี้เก้านะ ความเป๋นช้างเมามันก็ถดถอย เนี่ย เมื่อก่อนนี่มันแข็งแรงดู เยียะก๋านอย่างฟ้าผ่าย่ามก่อนนะ โอ้ เมื่อก่อนนี่มันเอานักเอาเบาสู้รวม เดี๋ยวนี้ก๋ำลังเฮามันถดถอยไปแล้ว จะไปเยียะก๋านนัก ตากแดดนักก็บ่ได้ แต่ไปเดินแดดเน่อ มันเผาผลาญ มันเผาผลาญนั่น โรคระบาดเนาะ อ้าว ข้อตี้ 10 นี่ ข้อตี้ 10 คอยระวัง คอยระมัดระวังเรื่องสุขภาพนะ สุขภาพนี่เป๋นความสำคัญนะ ศรัทธาญาติโยม อย่างโยมเขาเปิ้นส่งยามา ตุ๊ลุง ตุ๊ลุงกิ๋นหมดแหละนะ อย่างแม่แสง แม่แสงจันทร์เปิ้นส่งสมุนไพรมาก็ตุ้มกิ๋น หลายๆ ท่านแต่ก็ มะตูมแห้ง เออ เนี่ยก็มะตูม น้ำมะตูม น้ำปีนกา แล้วก็ขิงกา หยังอย่างหลายๆ อย่างนะ แล้วก็อันหยังขุมๆ ฟ้าทะลายโจรกา กิ๋นเข้าไปเนาะ เอามาผสมน้ำฮ้อนกิ๋นเข้าไป ข้อตี้ 12 เกยทำเป๋นก็ทำบ่ได้ดั่งใจ๋ เออ แต่กะเนาะ เกยทำ เกยจ้าง เดี๋ยวก็บ่เป๋นดั่งใจ๋ แล้วมันไปเป๋นได้ดั่งใจ๋จะได้ ศรัทธาเนาะ แอมก่อนเนี่ย จักตอกสานเข่ง โอ้ จ้างบ่ลำเดือนแล้วไปเยอะแล้ว มันจะเหมือนเก่าไปแล้ว ศรัทธาเนาะ คนเฒ่าก่อนเนี่ย โอ้ ขับรถขับลา นำเดี๋ยวนี้ขับมาค่ำมาคืนได้ละตุ๊เนี่ย มันก็ต้องผ่อไปต๋ามวัยพ่องนะ ศรัทธาญาติโยม วัยของเฮาน่ะเป๋นจาใด ก็ระวังไว้ ว่าเวลากลางวันแต่เป๋นหยัง กลางคืนนี่ โอ้โห ต๋าเหลืองเมืองมืดนี่นะ เออ อันนี้ก็ขอขอบคุณเน้อ ศรัทธาญาติโยมตี้เปิ้นได้ส่งไลน์มา ก็เอามาเผยแผ่สัจธรรมกำสอนหื้อกับศรัทธาญาติโยมตังหลาย วันพูกนี้ตุ๊ลุงก็จะมาอยู่ภาคต๋อนบ่ายนะ เพราะว่าอาจ๋ารย์พระครูเปิ้นจะไปประชุมตี้ดอยนางแก้ว เรื่องก๋านตี้ว่าเฮาจะได้แป๋งพระธาตุเจดีย์สองจังหวัดอะนะ จังหวัดเจียงฮายก็จำลองจากดอยตุง จังหวัดเจียงใหม่ก็จากพระธาตุดอยสุเทพนะ พระธาตุเจดีย์ศรีสองเมือง ก็ปอจิกก็เกมมันเนี่ยปอจิกเน้อ ประสิทธิ์ ฮ่วงสิทธิ์ เปิ้นจะแป๋งห้องน้ำของคนพิการไว้สองห้อง เกมไว้แล้วนะ สตางค์ไหนนะ เอาว่าบ่ง่ายเด้อก้า เขาแล้วนี่เปิ้นยกเลิกอ่ะ เอายืมไว้ก่อนดีเหรอนะ ว่าหลิ้นได้เด้อ เออ ก็วันพูกนี้ก็ตุ๊ลุงก็จะมาแตนอยู่เนาะ ศรัทธาญาติโยมตังหลาย แล้วก็วันพัด เปิ้นจะมาชดเชย วันพัดแลงนี้จะเป๋นต้านพระครูเนาะ บ่ใจ้ตุ๊ลุงนะ เพราะว่าเปิ้นเอ่ยมาว่า อัน ผมจะชดเชยวันพัดก็แล้วกั๋นนี่กะนะ ตุ๊ลุงก็จะมาวันพัดเหมือนกั๋น แต่ว่าเมื่อเจ๊าพัดศุกร์เสาร์ รายก๋านต่างๆ ตี้ รายจื้อก็มีนะ วานนี้ได้ฮับความอนุเคราะห์จากอัน แม่น้อยจุ่มแก้ว อยู่บ้านแม่อาว สุวรรณวิหาร เปิ้นมาแอ่วโน่ โอ้ เปิ้นปาลูกปาหลานมา อย่างน้อยมีอย่างใหญ่มีเนาะ ตุ๊ลุงก็ปันปอนหื้อเปิ้น เปิ้นเอา ตุ้นโคตานมาตานตุ้นคางาม มีแผวไม้หนีบแบ้งปุ้นหลง กาใผจะมีก๋านตอดกฐินผ้าป่า ใค่ได้ตุ้นคางามๆ นะ ไปตี้บ้านแม่น้อยเนาะ แม่น้อยจุ่มแก้ว เปิ้นอยู่สุวรรณวิหาร ว่าเปิ้นมาตานตุ๊ลุงตุ้นนึ่งนะ งามแลโท้ แล้วก็ยอดปัจจัยก็ปุ้นเนาะ แม่น้อย วันพัดปุ้นเนาะ จะเตศน์ธรรมหื้อฟังนะ เอ เปิ้นว่าเปิ้นเกิดปี๋งูใหญ่นะ จะได้เซาะหาธรรมเหมือนกั๋นเนาะ เอาเตศน์เมื่อแลงเนาะตุ๊เนาะ เอ้ยนะ เมื่อแลงวันพัดพวกแกแหเนาะ เออ วันเพ็ญ โอ้ เมื่อแลงไปมี แจ้มดีก่อน พูกก่อน พู้นเนาะ แม่น้อย เอาเมื่อแลงวันพัดนี่ อาจ๋ารย์พระครูเปิ้นจะแตนตุ๊ลุงนะ ถือมาก่อนเจ้ามั่วเนาะ โอ้ พระว่าไปมันก็ยังได้หันธรรมตัวนี้ จ๋าควายก๋างหนองนี่ เดิมพันเปิ้นก็เอามาแล้วอะ เอ้า เออ เปิ้นใส่ซองมาแล้วอะ เดิมพันเปิ้นก็เอามาแล้ว เอาอดเอาอันนั้นแม่น้อยเนาะ โอ้ แม่น้อยนี่เปิ้นฟังตลอดนะ โอ้ ตุ๊ลุง ตางสุวรรณวิหารปุ้นนะ เปิ้นฟังกั๋นหลายเนาะนะ ป้อหนานปุ๊ดเขาก็ฟังในโด ปี้หนานจรเขา ปี้หนานจรก็เป๋นผู้จ้วยตวย ผู้จารย์ตวย โอ้ หลายก่ะ ฝากความปรารถนาดีไปตางโยมปี้เฮาตวยเนาะ ปี้วันธนี หรือว่าปี้ตุ๋ย ปี้ตุ๋ยจากน้ำ ปั๊มน้ำมันเอสโซ่นะ อันนี้ก่อนเปิ้นก็โทรหาตุ๊ลุงตลอดนะ เป๋นคล้ายๆ ก็เป๋นผู้ตี้ว่าหื้อก๋ำลังใจ๋ตุ๊ลุงมาตลอด ขอบคุณนะปี้เนาะ ถ้าฟังหมู่นะ เออ ศรัทธาญาติโยมตังหลาย เมื่อคืนบึดก็ฟังตุ๊ลุงดอย ตุ๊ลุงดอย เจ้าแม่นางนะเนาะ แม่นางอินทขิล เปิ้นขอเบอร์โทรของตุ๊ลุงดอย เอ้ย ตุ๊ลุงก็บ่ฮู้เบอร์โทรเปิ้นตวยนะ เปิ้นว่าใค่โทรหา เปิ้นได้สามสี่ตั๋วแล้วเนาะ แหลมหน่อยเดียวนะ เอ้ยนะ แม่นางนี่เปิ้นอยู่นี่ลอ เปิ้นอยู่อินทขิลป่าซางเนี่ย เปิ้นฟังตลอด เปิ้นว่า โอ้ ใค่ติดตั๋งติดเต้งไปแล้วตั๋วเอ้ย เอาฟังตุ๊เขาเนี่ยก่ะนะ ขอบคุณนะแม่นางเนาะ ก็ฟังไปเต๊อะนะ เอิ้นไปตางหลายปิ้งตวย ตางแม่ดีสุวรรณล้อมเขานะ ป้อหนานสอนสุวรรณล้อมนะ ป้อจารย์เฮา โพสต์ไปตาง อ๋อ หลายตี้หลายตางเนาะ อาจ๋ารย์สมพงษ์บุญธรรม ป้อจารย์เฮา โพสต์มาตางอัน ปี้หนานอาจ๋ารย์สุทัศน์นะ กันทวังค์นะ ลูกมาเปลี่ยนนามสกุล กันทวงศ์ไปใจ๋ตี้ไหนนี่ อ้าว ต๋อนนี้ตุ๊ลุงก็ว่า จะได้เวลาตี้เฮาจะได้โฮมสนทนาตวยกั๋นเน่อ ศรัทธาเน่อ ตุ๊ลุงก็จะเซ็งเฝ้า ตุ๊ลุงก็จะเปิดสาย ศรัทธาได้โทรกั๋นเข้ามานะ ใผตี้บ่เต้าบ่เต้น เจ้าก็โทรมาเน่อลุงเน่อ ขอทำอกทำใจ๋ ถ้าติดแล้วก็ดี ถ้าบ่ติดก็วันพระไม่มีหนเดียว ผู้ก็ตึงติดทำอยู่นะ ก็โทรกั๋นมา ปี้น้องตางเมืองเป้าเมืองฝาง ตี้ไหนตางใดก็ดี เป๋นผู้โฮมรายก๋านตวยกั๋นหมด ตุ๊ลุงบ่ใจ้ว่าล็อกของใผเน่อ ใผมาก่อนก็ได้ก่อนนะเนาะนะ ตุ๊ลุงก็ใค่เปิ้นได้โทรกั๋นมาทุกคนน่ะ เจริญปอน ครับ นมัสการครับ อ๋อ อาจ๋ารย์นิพนธ์ ไหว้สาครับ ไหว้สาครับ อาจ๋ารย์นิพนธ์ คนโคราช อันนี้ฟัง เอ้า อะหยังก็ ยาวแล้วก็สั้น สั้นแล้วก็ยาว ขาวแล้วก็ดำนี่เนาะ เออ ครับ โอ้ ครับ ตอนนี้ก็มีสักสอง สี่ ห้า บทก็แล้วกั๋นเนาะ ตอนนี้นานๆ เข้ามาทีนะครับเนาะ เดี๋ยวนี้เนาะ ครับ ครับ เมื่อปัญหาเกิดขึ้นได้ ใครจะแก้ มันมีแต่ใช้แต่เราเท่านั้นหนอ อันคนอื่นใช้แก้ไขไม่ดีพอ เป็นคนก่อจะให้ใครใช้แก้กัน เมื่อผูกเองต้องแก้เองจะเจ๋งกว่า ใช้เวลาใคร่ครวญจิตคิดสร้างสรรค์ หาผู้รู้ผู้ปรึกษาแล้วฝ่าฟัน ปัญหานั้นมีทางแก้อย่างแน่นอน ดวงอาทิตย์อีกพระจันทร์นั้นจะหย่าง ลอยเคว้งคว้างสว่างเส้นเด่นสมร อีกไม่นานก็ลอยกลับลับสาคร ไม่นานย้อนเหมือนหลับตื่นคืนกลับมา แสงสว่างในถ้ำมีชี้ทางออก มีย้อนยอกล้ำลึกได้ใช่ปัญหา จุดต้นบึ้งก็สะท้อนย้อนกลับมา แล้วตั้งหน้าตั้งต้นใหม่แม้ไกลทาง ให้นับหนึ่งไปถึงสามลามถึง 10 แม้ไกลลิบไม่ต้องท้อรอสะสาง มันต้องพบสิ่งที่แก้แม้เลือนลาง ดีกว่าทางกางขารอ ขอพรพรหม นั่นก็ครับ สาธุ กราบนมัสการครับผม โอ้ ขอบคุณ ฝาก เด้อ แม่แสง ผมอยู่กับเด้อ ฟังอยู่หรือเปล่า ฟังแล้วโทรมาครับหมอ แม่แสง แม่แสง แม่แสงสมรูป เปิ้นว่าโทรมาพ่องกาไอ้ลูก แม่แสงนี่เปิ้นดูแลในกาด เจ้าของกาดตวยเนาะ ขอบคุณแม่แสงตวยเน่อ เจริญปอน ครับ ไหว้สาครับ โอ้ ผม สามเณรเอารัก ปัญโญนันท์เฮามาแล้ว สรุปธรรมแล้ว พอดีว่าตะกี้ช่วงตี้ 4 โมง ฟ้าฮ้องกำเลยหยุดไป อ๋อ วันนี้ พอประเด็นนี้มันสงบแล้วก็เลยโทรเข้ามาหาหลวงลุง ตะกี้ฟ้าฮ้องขะลึ่งขะลึ่งกำเลยต้องปิดวิทยุเนี่ยกำก่อน แต่ก็เพื่อความแน่นอน เพื่อความปลอดภัย ครับ ตอนนี้มาละ เป๋นปกติ พอดีว่าหลวงลุงเปิดสายพอดี หลวงพ่อนิพนธ์โทรมาพอดี อันนี้ก็ขอเป๋นก๋ำลังใจ๋หลวงลุง แล้วก็ขอหื้อโรคฮ้ายตี้มีอยู่ในประเทศสยามเมืองยิ้มของเฮา แล้วก็เมืองเหนือล้านนาของเฮา หื้อผ่อนคลายไปติ๊กๆ เน่อ ผ่อนคลายแล้วก็ลวดหายไป ขอหื้อเป๋นปกติโวยๆ นะครับเน่อ ครับผม โอ้ ขอบคุณอาจ๋ารย์เน้นหลักก่อนเน่อ เนาะ ครับผม กราบไหว้สาครับ โอ้ สาธุ โอ้ พระอาจ๋ารย์เน้นหลักปัญโญนันท์เน่อ โอ้ พูกแล้วกั๋นเนี่ย เจ้า พูกนี่เปิ้นจะมาเข้ารายก๋านมื้อคืนนั้นแล้วเน่อ จะสวดมนต์ได้แล้วโวยเด้ วันนี้วันจันทร์ พูกวันก๋าน อ้าว เจริญปอน ไหว้สาตุ๊ลุง แม่อยู่ไหน ป่าบงเวียงฝางเจ้า โอ้ แม่พันธุ์กา เจ้า แม่นแล้วเจ้า โอ้ แม่พันธุ์ ฟังเจ้าแล้วบ่ ฟัง กิ๋นแล้วเจ้า กิ๋นข้าวตอน กิ๋นแล้ว ข้าวแลงยังก่ำลังจะไปเซาะอยู่เจ้า ป่าบงฝาง เวงเนาะ เวง ตะปูนฝนตกเหรอแม่ บ่ตกเจ้า ฮ้อนขนาดเจ้า ตุ๊ลุงเจ้า ฮ้อน ปุ้นฝนตกก่อเจ้า ก็ฟ้าก่ำลังฮ้องกะลึ่งเลยนะ สามเณรเอาหลักเปิ้นว่านะ ตุ๊ลุงอยู่ในห้องกระจกเนี่ย มันฮู้นะ มันเปิดแอร์ มันปิดหมดเนาะ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะเจ้า โอ้ ขอบคุณแม่พันธุ์เน่อ ฟังกู้ต๋นกู้องค์นะเจ้า แม่นนะ สา ธุ บัดเดี๋ยวนี้บ่ค่อยได้โทรหาเจ้า ยินดีหลายๆ อ่ะเน่อ เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ สาธุเจ้า วันสองวันเปิ้นโทรมาก็ดีใจ๋ละนะ เปิ้นโทรตุ๊นอื่นเฮาก็ได้ยินว่า โอ้ เปิ้นก็ฟังอยู่ด้วย เจริญปอน ไหว้สาเจ้าตุ๊ลุง ต้านใดจ๊ะ อันนี้แม่ทอง สันป่าแดง แม่สูนฝางเจ้า แม่ฟองหรือว่าแม่ทองก่อ จ๊ะ แม่ฟองก่อ แม่ทองก่อ แม่ฟองเนี่ย เออ แม่ฟองกะ ฟังแต่เจ๊าแล้วเจ้า เออ นั่นแหละ เออ ป่าแดงฝางเนาะ เจ้า แม่สูนฝาง ป่าแดงแม่สูน คือกำลังใจ๋นะตุ๊ลุงเด้อ เออ ดีครับ แม่สูน เออ แดดก็ฮ้อนแต่ฮ้อนว่ะ เออ เหมือนกั๋นน่ะ ต๋อนนี้ก็ฮ้อนนั่นน่ะ แม่ทองนี่นะ เออ แม่ฟอง ฝนก็ตก แม่ฟองเว้ย นมัสการเด้อ ตุ๊ลุง ขอบคุณนะแม่ฟองเด้อ เจ้า สาธุ เออ แม่สูนฝาง ว่านะ แม่ทอง แม่ฟองก่อ เออ แม่ทอง แม่สูน เออ แม่ทอง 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 เออ แม่ทอง แม่ทอง เออ แม่สูนฝาง ฟังไปติ๊กๆ เด้อ ผู้ก็มาอยู่นะ ผู้ก็มากั๋นอยู่ ปี้น้องเฮาตังปุ้นโล ไหว้สาเจ้าตุ๊ลุง เออ ตังใดจ๊ะ จากเวียงป่าเป้าเจ้า ลุ่มมอดตอมพอเจ้า โอ้ แม่การธนีเนาะ เจ้า แม่นแล้วเจ้า โอ้ ท่านผู้จะได้ฟังครูบาดอยเน้อ เจ้า แม่นแล้วเจ้า แม่การธนี วันนั้น อันตุ๊ลุงโทรหาว่า ตี้เมื่อเจ๊า เจ้าโทรหาแล้วก็บ่ได้ฮับสายเจ้า ตี้วันนั้นตี้โทรมาหากั๋นนะเจ้า อันน่ะ เออ เจ้า แม่ฮู้จักอันเบอร์โทรครูบาดอยก่อ เจ้า ฮู้จักอยู่เจ้า เมื่อวาน วันนี้ เดี๋ยวนี้ ก็ไปอันดาคน วัน เออ วันใจ๋นะ เดี๋ยวก่อน เจ้า เปิ้น เออ เปิ้นจะมีวันเกิดเนาะ วันเกิดวันตี้ 19 เนาะ เจ้า เออ แต่กะวันเกิดครูบาดอยแต่หันเฟซเปิ้นลง เจ้า เปิ้นจัด วันนี้ก็ไปดาครัวอยู่เจ้า ก๋ำลังลงมากี้บ่าเดี่ยวเนี่ยเจ้า ลงมาแล้วก็ฟังเนี่ยเจ้า เออ แต่กะวันเกิดครูบาดอย เจ้า จะเอาเบอร์โทรกะเจ้า เออ ได้กะ ได้กะ เอามา มา อัน เอาได้เบอร์โทร เบอร์นี้มันอยู่ในโทรศัพท์ จะฟังเลยนะ บึดบึด บึดหลังไว้เจ้า โทรหาก็ได้บ่เจ้า เออ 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 เจ้า บึด ตอนเมื่อคืนปุ้นเนาะเจ้าเนาะ เออ เออ ได้กะ ได้กะ เจ้า เจ้า สาธุ ออกรายการแล้วก็บอกก็ได้เนาะ สาธุ โอ้ ออกรายการแล้วก็ได้ เพราะว่าเปิ้นต้องก๋านกั๋นว่า เบอร์โทรของตุ๊ลุงดอยนะ แม่นางอินทขิลเปิ้นใค่ได้ตวย เจริญปอน ครับ กราบไหว้สาครับผม โอ้ ป้อหลวงอะ จ๋ำเสียงได้เนาะ โอ้ ป้อหลวงบัตร โธ่ เสือหมอบ โอ้ หลวงหายหน้าหายต๋าไปนี่ ป้อหลวงบัตร ไว้วาง ฟังตลอดเลยครับ เดี๋ยวไปมาเดี๋ยวนี้ เออ แต่กะมันได้ไปตางใดน่ะ ป้อ อยู่กับบ้านกับจองใส่น้ำลำย้อยแก เออ อะกะ นี่ก็อันน่ะ ทบทวนความเนี่ย นี่กะอัน ค้นคว้าอันนี้ ออกรายการ ได้มะม่วงได้กิโลเท่าไหร่หมดอะ คนนั้นเนาะ มะม่วงนี่ตอนใดหมู่นา งาจ่างแดงหมดเนี่ย คณะแต่งแผ่นนะ เออ ตั้งเนี่ย ตั้งตาล้อมว่าเปิ้นเอามาตานน่ะ ครูบากับป้อจ๋ารย์เขาเปิ้นเอามาตานน่ะ จะได้ดังงาจ่างแดงก้าอย่างเงี้ย เตี้ยมาเป๋นมะม่วน มะม่วน มันนี่มันเป๋นมะม่วนไว้เนาะ เออ นั่นกะ มะม่วงก็เป๋นมะม่วนไปนี่ ฮ้อนแต่ฮ้อนว่าอย่างเดียว แต่กะ เขาไหวนะ ลุงก็สบายดีเนาะ ครับ สบายดีเนาะ ช่วงนี้เนาะ เออ ก็ดีอยู่ครับ มันก็บ่เจ็บไข้ บ่เป๋นพยาธิหยังอะ อยู่กับวัดกับวาเนาะ นะครับ ลุงก็บ่ได้ไปตางใดเนาะ อยู่กับบ้านกับจอง ครับ ก๋ำลังมาม่วน รบกวนครับท่าน โอ้ ขอบคุณป้อหลวงเน้อ ครับ อาจารย์ครับผม โอ้ สาธุ ป้อหลวงสมบัติ ไววาง ดงใต้พัฒนาเด้อ อันนี้ก็ปี้อ้ายใต้หูเฮา เปิ้นก็โทรมา เจริญปอน นมัสการเจ้า ยายพรมาแล้ว ยายพรร้องวัวแดงสันกำแพงเจียงใหม่ มันไม่ฝนนะหนูเด็ก เออ มันไม่ฝนก็ว่าอย่าง ลมโซ่ๆ อะ ลมโซ่ๆ นะ เออ มันเป๋นเมืองไหนเนาะ อยู่บ้านหั่นเนาะ นะ อยู่บ้านนะ ต้องไปไหนอะ แล้วไปใดๆ อะ อยากกิ๋นข้าว มีหยังกิ๋นก็เข้าไปวัดหั้นว่า ป้าน้อย มาม่าไปก่อน แม่ขอสักซองอะ เออ บ่มักมาม่า เออ อันนั้นบ่ มาของขมนี่ มาม่านะ ปลุกนะ ดมมักแล้ว เออ อ๋อ มาตาย ไอ้มักเนี่ย น้ำเม่งมื้อนี้ ไปทาน มีก้อนนิดหน่อยเถอะ เออ มีน้อยอะ เอาเลย เอาเลย เอาไว้บ่เหรอ ความจัญไรทั้งปวง จงบำราศไป โลก ทั้งปวงของท่านจะจงหายไป อันตรายมีแก่ท่าน ท่านจงเป็นผู้มีความสุข มีอายุยืน ธรรมสี่ประการคือ อายุ วรรณะ สุขะ พละ ย่อมเจริญแก่บุคคลผู้มีปกติกราบไหว้ มีปกติอ่อนน้อมต่อผู้เจริญเป็นนิจ ขอสัพพมงคลจงมีแก่ท่าน ขอเหล่าเทวดาทั้งปวงจงรักษาท่าน ด้วยอานุภาพแห่งพระพุทธเจ้าทั้งปวง ขอความสวัสดีทั้งหลายจงมีแก่ท่านทุกเมื่อเทอญ จบแล้วเนาะ เอาก่ะ เอาว่าน้อยนะ เอาแล้ว เอาแล้ว ปอโต ปอดี อ๋อ โธ่ มองปิญญากะใสเนี่ย ปอดีแล้ว ปอดีแล้ว เจ้า เจ้า เอาหอมคอ หอมปาก หอมคอ หอมปากหอมคอนะ แล้วจะจังเหรอ เออ กิ๋นข้าวหลายๆ เน่อ มัม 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 พูกโทรมาแถมเน่อ อ้าว ยินดียายพรเน่อ ร้องวัวแดงสันก๋ำแปงเจียงใหม่ เนาะ อ๋อ เออ มาเต๊อะ เดี๋ยวก็โทรมากะเนาะ กราบขอบคุณ กราบเมตตาบารมีธรรมหลวงป้อพระครูวิมลญาณประยุทธ์ตวยเน่อ ไหว้สาบารมีธรรมหลวงป้อเจ้าคณะอำเภอสันก๋ำแพง วัดร้องวัวแดง ไหว้สาตุ๊ลุงเจ้า อ๋อ โยมพร โยมพรมาละ เจ้า อันยายพรมา อู้ ว่าก่อนก็เก่งนะเจ้า และแหมปองเจ้า คือหมื่นจางจ้อยเจ้า มาหมื่นเนี่ยนะเจ้า อ๋อ ยายพรเปิ้น เปิ้นเข้าธรรมะคลายเครียดนะ เจ้า คือหมื่นนะเจ้า ยายพรน่ะ เออ แต่กะ ยายพร ค่ะ โอ้ อัน ตุ๊ลุง สายตุ๊ลุงนี่แน่นหนาขนาดนั้น โยมกว่าจะติดเนี่ย โห หลายรอบ พยายาม ใจ๊ความเปียรมาตึงติดนะ มาตึงติดเนาะ จ้ะ ตุ๊ลุง วัคซีนนี่บ่ต้องกั๋วเจ้า ไปฉีดเลยเจ้า จองมาเลยเจ้า ตุ๊ลุง เออ เออ โยมจองละ 1 กรกฎาแต่ฉีดแล้วเจ้า ก็น่าจะ ก็น่าจะ แต่พระภิกษุสามเณรนี่รอสักกำเจ้า ท่าน ผอ.เกตเปิ้นก่ำลังทำเรื่องจะฉีดหื้อพระภิกษุสามเณรทุกรูปในประเทศไทยอะเจ้า โอ้ ดีแล้วกะ ดีแล้ว เจ้า เปิ้นนำ อันนี้ก็เปิ้นตุ๊เจ้าตุ๊นายเฮาเนาะ เปิ้นเป๋นรองกรรมาธิการพุทธศาสนาวัฒนธรรมอะเจ้า ผอ.เกตตี้เปิ้นอยู่หลังวัดพระสิงห์น่ะเจ้า อ๋อ เออ ก็ เจ้า ถ้าต้องก็หนักนะเจ้า โควิดอะเจ้า น่ากะ ตังน้ำบ่อหลวงอย่างอี้อะ ป้องกั๋นตั๋ว ป้องกั๋นตั๋ว ใหญ่โตเอามาติ๊กๆ กั๋นนะเจ้า แต่โยมจองไว้ละ วันตี้ 1 กรกฎา เวลา 9 โมงไปฉีดได้เลยเจ้า โยมได้ละ ได้คิวละเจ้า บ่ต้องกั๋ว มันตึงเป๋นหยังเจ้า แรงใจ๋เฮาแน่วแน่แล้วเจ้า ทำคุณงามความดีแล้ว เฮ้ย จะไปก็ไปเต๊อะเนาะ ลุงเนาะเจ้า เนาะ ขอบคุณเน่อ เจ้า มีก๋ำลังใจ๋ตุ๊ลุงนะเจ้า โยมพรบ้านป่าเส้า เจ้า สาธุ สาธุ 089-955-6506 แม่จุงดีว่า กราบนมัสการตุ๊ลุงตี้เคารพนับถือเป๋นอย่างสูงครับ เออ ครับ ตังใดจ๊ะ พอดีผมฟังอยู่นี่ก็ได้ยินโยมอย่างตี้จะใค่ได้เบอร์โทรหลวงป้อตุ๊ลุงประสิทธิ์ ตุ๊ลุงดอยครับ เออ อันแม่นี่ยะ แม่นาง แม่นาง ผมจะไลน์ส่งไว้หื้อตุ๊ลุงนะ ถ้ามันจะเหมือนกั๋น บ่เหมือนหมดนะครับ แต่ก็จะเปลี่ยนเบอร์ เปลี่ยนมาเปลี่ยนเลยครับ นี่ตุ๊ปี้สมเพ็ญกะ ครับผม โอ้ ไหว้สา ไหว้สา ครับ เออ ก่อน เดี๋ยวจะไลน์หื้อตุ๊ลุงนะ เออ เอา บอกจื้อมาเลยกะ ถ้าโยมแม่นั้นโทรเข้ามาเหมือนกั๋น เพราะมันจะตรงกั๋นก่อครับ อีกนะครับเนาะ แต่เปิ้นใจ๊สองเบอร์ไงครับ ครับ ครับ วันนี้เป๋นมวยแทนเนาะ เออ อันพอดีต้านพระครูเปิ้นไปสรงน้ำศพอันครูบาตี้วัดหัวโข่งนี่ยะ เอาครับ พูกค่ำแลงเนาะ ครับ พูกแลงครับ โอ้ ดีใจ๋เน่อ ดีตุ๊ปี้โทรมานะ พูกเอาธรรมตุ๊ปี้มาเตศน์แถม โอ้ โควิดเนี่ย เออ นั่นกะ จ้ะ เปิ้นก็ ครับ มันก็ดีไปอย่างนึ่งนะ ครับ คนเฒ่าตึงไปไหนนะ เปิ้นตึงฟังกั๋นเนาะ ครับ แม่นนะครับ อยู่บ้านใผบ้าน อย่างบ้านผมเนี่ย อู้ แกะหอมกั๋นยาว อ๋อ หอมโทนบ้านใผบ้านมัน ฟัง บอกว่าฟังตุ๊ลุงเน่อ ติด ครั้งนี้ก็ตี 3 นี่นะ แลงก็วันพฤหัส ศุกร์ เสาร์ 3 โมงมาแลง อุ๊ยหม่อนเพ็ญนะครับ ฟังน่ะ 98 อะ ทำไมเดี๋ยวนี้ อุ๊ยหม่อนหยังวะ พวกอุ๊ยหม่อน อุ๊ยเพ็ญนะครับ อุ๊ยเพ็ญ อุ๊ยเพ็ญ หลวงกำฟู เดี๋ยวข่าวมา ได้ 97 98 แล้วครับ โอ้ ตุ๊ลุง เดี๋ยว เดี๋ยว ครับ เปิ้นฟังตุ๊ลุงตลอดว่ะ โอ้ ตี 3 วันนั้น ลูกเปิ้นน่ะตี้เป๋นผู้จ๋ารเก่าโทรมาหาผมอะ ครับ อัดไว้อะพี่ ป้อฟังอยู่อะ ครับ วันนั้นก็บ่ได้หลุด ครับ ครับผม ครับ โอ้ สาธุนะครับ ตุ๊ลุงครับ ไหว้สาครับ โอ้ ฟังไปครับ เป๋นก๋ำลังใจ๋ครับ ได้มีไลน์ไปเน่อ ครับ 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 ผมขอบคุณตุ๊ปีนั่นนะ สาธุ ครับ สาธุ อันนี้ตุ๊ปีสมเพชรเน่อ ปัญญาโน วัดป่าไผ่บ่อทอง รองเจ้าอาวาสเน่อ เปิ้นผ่อก้อยดูแลครูบาตวย เปิ้นจะบอกเบอร์โทรไลน์มา อ้าว สายต่อไป กราบไหว้สาเจ้าตุ๊ลุง อยู่ตางใดจ๊ะ อยู่ตางหล่ายปิงเนี่ยก่ะเจ้า พลังเงียบก่ะ ใจ้ก่ะ ฮะ หนองมะขาวเจ้า โอ้ แม่หลวง โอ้ แต่มันโทรหากั๋นน่ะ ลืมเสียงกั๋น แม่หลวง ก็มันโทรก็ติดยากอยู่ ขนาดวันนี้โทรไปกี่รอบแล้ว โอ้ แม่หลวงสายฝนดู มาช่วงแล้วก็ติดงาน งานขาวดำบ้านเนี่ยก่ะตุ๊ลุง นั่นก่ะ อัน ปิ้นปอกับปิ้นแม่ป้อหลวงก่อ เป๋นแม่เจ้า นั่นก่ะ หลวงพ่อก็ไป ตุ๊ลุงมา เจ้า ประกาศผิดอะ ปิ้นปอว่ะ เลยมาแก้ข่าวกำลุนเนี่ย แม่ ป้อก็ต๋ายเมินละ โอ้ แม่ นั่นก่ะ แม่ อ๋อ ตุ๊ลุงก็ประกาศว่า โอ้ ไปกิ๋นไปตานไปโฮมกั๋นเองอะ เจ้า ก็แล้วกั๋นแล้วงานก็สว่างไปเนาะ เอี้ย เจ้า เรือรถไฟชีวิต เปิ้นลงสถานีหน้านั่นแล้วนี่ รถไฟชีวิต เจ้า แต่เฮานั้นได้ขี่ไปต๋ามไก๋อยู่ 96 แล้วนี่เนาะ โอ้ 96 แล้วเนี่ยดู เจ้า โอ้ เปิ้นสมควรแก่วัยเปิ้นเดี๋ยวนี้นะเนาะ อยู่ไปต๋ามบุญ เจ้า เจ้า เฮานี่ต๋ามได้ทำว่า 75 ได้ดู เลยจากนั้นไปอยู่กั๋นต๋ามน้ำบุญอะเนาะ อ๋อ เจ้า ครูบาเปิ้นว่านี่ อายุคนเฮานี่ 75 นะตุ๊นะ เลยนั้นไป 70 80 90 100 ก็อยู่ต๋ามน้ำบุญนะเด้อ นั่นเนาะ อยู่ต๋ามตี้ว่า 75 แล้วไปอย่างนั้น อย่าอยู่ได้ อยู่บ่ได้ก็อยู่ไปอะเนาะ อ่ะก่ะ เตียวได้ไปปิ้นอย่างเอ้ก็สบายหน่อย เวลาเฮาลุ่มหมอนนอนเสื่อนี่ก็นาแก่กั๋น มีลูกมีหลานก็นาแก่เนาะ แม่หลวงเนาะ เจ้า เจ้า โอ้ ขอบคุณเน่อ แม่หลวงเน่อ สาธุ เจ้า แม่จ๋าเจ้า แม่หลวงสายฝน จันทร์กุณะเน่อ หล่ายปิงหนองมะขาว หันหลังคาเฮือนอยู่ เอิ้นไปตางปี้ใหญ่เฮาเน่อ ป้อกำนันสันติสุข ชัยวงศ์ แล้วก็ป้อครูชัย ทองคันตวย เจ้า แม่อยู่ไหน สาธุ เจ้า แม่กันธานีเจ้า เบอร์โทรหลวงตาดอยเจ้า นั่นบอกมาเลยนะ อ่ะ แม่เบอร์โทร เจ้า 086 181 อ๋อ 181 เลขหาบดู เจ้า เนาะ 0423 ตุ๊ลุงดอยเนาะ เจ้า เจ้า แม่นแล้วเจ้า โอ้ ขอบคุณหลายๆ เน่อ เจ้า เปิ้นมีคนต้องก๋าน เจ้า 086 181 0423 เจ้า โอ้ ขอบคุณแม่กันธานีเน่อ สาธุ เจ้า แม่นาง แม่นางจดไว้เน่อ แม่นางจากอินทขิลนะ อันนี้ของครูบาดอยเน่อ 086 181 0423 นะ โปรดฟังอีกครั้ง เบอร์ตี้ออกของตุ๊ลุงดอย 086 181 0423 เน่อ แม่นาง แม่นางอินทขิลจดเน่อ อินทขิลป่าซางนี่นะ แล้วก็บ่ลืมเน่อ วันตี้ 19 เป๋นวันเกิด แฮปปี้เบิร์ธเดย์ของตุ๊ลุงเปิ้นเน่อ ไปร่วมมุทิตาจิตเน่อปี้น้อง เปิ้นจัดแบบเงียบๆ แต่เปิ้นสืบจะต๋าอยู่นะ เจริญปอน วันตี้ 19 เน่อ ตี้วัดม่อนจอมผอนะ ตี้ตุ๊ลุงแก้วเขา ครูบาเปิ้นครบอายุตะหือเนี่ย ตุ๊ลุงผมได้ถาม เจริญปอน ติดแล้ว ไหว้สาเจ้า แม่นางโอนนะ วะเมื่อเจ้า ฮะ ก่อนนี่เนาะ อุ้ยนงกะ อุ้ยนง นั่นนะ อุ้ยนงอะ เดี๋ยวนะ เจ้า ตี้ 3 ตี้ 4 เปิดสถานี ฟังตุ๊ลุงยองนะกะ เดี๋ยวนี้เนาะ อ่านมาต๋อนบ่ายว่าจะอ่านนี่ พอดีตะกี้เกมก็สายมันว่าง อ๋อ แล้วแต่นี่ ก็นี่พอละ ได้เอาปอมต้อมตี้เจ้าอู่ เอาลองว่าผ่อลอแม่ครู นิดหน่อย วันนั้นอ่านแล้วตังพี่เปิ้นได้ยินเนาะ วันนี้เอาตรงนี้เนาะ กราบไหว้สาสุขีตุ๊ลุงยอง ลุงเป่า ฉลูงัวทองสู่รายก๋าน ธรรมคนเฒ่า เฮาเจ้าบ่ายอยู่ตึงวัน จงสุขสันต์สำราญใจ๋ไทยล้านนา อุ๊ยแม่หื้อก๋ำลังใจ๋ในรายก๋าน ได้สืบสานงานบุญศาสนา แม้มีภัยโควิดร้ายหายตั๋วมา เป๋นธรรมเนียมก่อหื้อเกิดซึ่งต๋ำนาน ในสงกรานต์พิธีกรรมศาสนา ก๋านบวงสรวงมนุษย์และเทวดา ภูมิปัญญา วัฒนธรรมประเพณี เอา ต๋อนนี้ก็ปั๋นปอนกั๋นไปแล้ว ก็ทีนี้ อันนี้ก็เอาว่า เปิดโลกใหม่ภัยโควิดวิกฤตร้าย นำวอดวายสู่ชาวโลกโศกหนักหนา อีกวิกฤตอื่นๆ ตี้ต๋ามมา เก่งแกว่นกล้า เข่นฆ่าคนทนทุกข์ใจ๋ ต้องเรียนรู้ชีวิตใหม่ New Normal ต้องต๋ายผ่อนก่อนชีวิตลิขิตหนา เราต้องสู้ด้วยสติและปัญญา แก้ปัญหาพาชาติอยู่ฮูปลอดภัย ถ้ารวมกั๋นเราอยู่ต้องเปลี่ยนไป แยกกั๋นได้เราอยู่ได้สบายหนา รวมกั๋นต๋ายเพราะบ่ทำต๋ามกติกา ก็เลยพากั๋นต๋ายหมู่สู่กงกรรม ทุกคนเกิดมาเกิดแก่และเจ็บต๋าย ต้องเวียนว่ายต๋ายเกิดอยู่หลายหน อมตะนั้นคงบ่มีชีวิตคน ต้องทนสู้ชีวิตพิชิตกรรม คำว่ากรรมก๋านกระทำคือความหมาย ทำกรรมดีมีกุศลผลบุญไป ทำกรรมชั่วกู้กมลไปจ๋นต๋าย บุญกุศลผลเป๊ไปบ่ได้ดี แล้วก็อันตี้นี่ก็หมายความว่ามันยังมีแหมหลายเนาะ เฮาเอาหื้อคุณอุ่นเปิ้นอู้ และคนเฒ่า 80 ปลายตังนั้นดูนะ วันนั้นได้ฟังอันต้านตุ๊เณรน่ะนะ ตี้อู้กั๋นเรื่องว่าคุณอู้ แล้วก็เดี๋ยวอันสิ่งแวดล้อมอะนะ ต้นไม้ใบหญ้าหยังนะ สัตว์ตังหลายอู้ได้ แต่เดี๋ยวนี้ก็เปลี่ยนไป แล้วอย่างเฮาเนี่ยก็เหมือนกั๋นนะ อยู่รุ่นนู้นรุ่น 88 เนี่ย เดี๋ยวนี้ดีใจ๋ก็ตรงตี้ได้ย้อนรอยเนาะ คุณยอง สมัยตี้นั่งเกาะศีลวิหารฟังวิทยุฟังธรรมกั๋น วันนี้ก็โควิดก็พักผ่อนกั๋นอยู่ในบ้านนะ ไหว้สาเจ้าเน่อ ขอบคุณเน่อ คนเฒ่า 80 ปลายแล้วก็จะโทรมาเมื่อเจ๊า มันก็ PM 2.5 คลื่นมันรบกวน แล้วก็จะอู้ก็บ่ได้ เหมือนต้านอุ้ยพรเนาะ ดีใจ๋ตี้กู้คนมาพร้อมหน้าพร้อมต๋ากั๋นได้ไหว้สา ต่อไอ้วัฒนธรรมประเพณีเฮาไปเนาะ สาธุ ฟื้นฟูตรงนี้แล้ว นั่นก็ดีใจ๋ ต๋อนนี้ก็พักผ่อนอยู่กับ อ้าว นี่นะบ้านนะ ขอบคุณ ไหว้สาเจ้าเนาะ อุ้ยนงเน่อ ขอกู้คน สาธุ เวลา อย่าหลับได้เงินล้าน ตื่นได้เงินแสน ไปเจริญเจริญ อายุวัณโณสุขังพลังนะเจ้า สาธุ อุ้ยนงเน่อ ยองพลัดถิ่นนี่โล จากสันป่าตอง ยองย้ายถิ่น ขอบคุณเน่อ อุ้ยนงเน่อ เอาสายสุดท้ายครับ เจริญปอน เจ้า เอาเลย เจ้า อยู่ตางใด อยู่เวียงหนองล่อง แม่หยังอ่ะ แม่น้อม แม่น้อมเนาะ แม่น้อม เจ้า เวียงหนองล่อง โอ้ เจ้า